ఫస్ట్ 20 ఇయర్స్ అప్పుడు నాకు సుధీర్ పరిచయం. అప్పుడు చాలా చిన్న అబ్బాయి 9th క్లాస్ చదువుతున్నాడు. గుంటూరులో పరిచయం. అది ఎవరు మా గురువు గారు అలీ గారు ఉన్నారు. సుధీర్కు కూడా గురువు గారు అలీ గారే. సుధీర్ వాళ్ళు మామయ్యకి కూడా మా పరిశ్రమ గారు ఉన్నారు. ఆయనకు గురువు గారు కూడా అలీ గారే. చాలా ఫేమస్ మ్యూజిషియన్ అలీ గారు. ఫస్ట్ హైదరాబాద్కి పిలిపించింది అలీ గారు నన్ను. నేను ముందు కువైట్లో ఉన్నాను షోలు చేస్తూ. అక్కడి నుంచి ఇంటికి వచ్చిన తర్వాత మా ఏరియాలో కడప డిస్టిక్లో షోలు లేవు. మళ్ళీ అలీ గారు ఫోన్ చేసి ఏం చేస్తున్నారంటే నేను ఇట్లా షోలు లేవు సార్ ఇక్కడ అని చెప్తే హైదరాబాద్కి ఇమీడియట్గా బయలుదేరి వచ్చేయి అని చెప్పి ఖర్చులు కూడా డబ్బులు పంపించి అలీ గారు బస్ టికెట్ పెట్టుకొని వచ్చేసి నేను ఉన్నాను ఇక్కడ అని చెప్పి అక్కడి నుంచి ఇక్కడికి వచ్చిన తర్వాత షోలు అన్నీ చెప్తా అతను చాలా హెల్ప్ చేశారు అలీ గారు. అలీ గారి తరపునే నాకు సుధీర్ పరిచయం అనమాట. సుధీర్ మంచి డ్యాన్సర్, విజయవాడ వాళ్ళది. విజయవాడకు నేను చాలాసార్లు అయితే ఫ్యామిలీ ఫ్రెండ్స్ అనమాట మేమంతా. వాళ్ళ ఫాదర్ 20 ఇయర్స్ నుంచి అప్పుడంతా ఫ్యామిలీ ఫ్రెండ్స్ అండి. వాళ్ళ ఇంటికి వెళ్తుంటాను వస్తుంటాను. వాళ్ళ మామయ్య నాకు మంచి ఫ్రెండ్ అనమాట. అప్పుడు చాలా బాగున్నారు. అప్పుడు మంచి డ్యాన్సర్ కూడా అక్కడ, కొరియోగ్రాఫర్ అన్నీ ఆల్రౌండర్ సుధీర్ ప్రత్యేకత అంటే సుధీర్ ఏం పని చేసినా వాళ్ళ తల్లిదండ్రులకు చెప్పకుండా యా పని చేయడు. అది గ్రేట్. ఎవరు చేయరు అట్లా. ప్రతి మంచి కానీ చెడు కానీ ఈ పని చేయాలన్నా వద్దా ముందు వాళ్ళ మమ్మీకి డాడీకి ఫోన్ చేసి తర్వాతనే స్టార్ట్ చేస్తాడు ఆ పని. అది మంచి కానీ చెడు కానీ. అది అతను ప్రత్యేకత అనమాట. యాక్చువల్గా సుధీర్ ఫస్ట్ 9th క్లాస్ నుంచి మ్యూజిషియన్. వాళ్ళ మామయ్య పరిశ్రమ గారనే ఫ్రెండ్ నాకు. అప్పుడు అతను నేర్చుకున్నాడు. మళ్ళీ తర్వాత హైదరాబాద్కి వచ్చినప్పుడు అలీ గారి దగ్గర నేర్చుకున్నాడు. యాక్చువల్గా సుధీర్ గురువు నేను కాదు. సుధీర్ D10లో ఏం చెప్పారు, నాకు హెల్ప్ చేశారని చెప్పారు. నేను మ్యాజిక్ ఏం నేర్పించలేదు సుధీర్కు. చాలామంది నేనే గురువుని అనుకుంటారు. వాళ్ళ మామయ్య ఫస్ట్ సుధీర్ గురువు పరశురామ్ గారు.